বন্ধু অল, বাফ অক্কল, ভাই অল, ইমান তাজা গরন। ইবেরি আঁর নবীর প্রেমিক, সাহাবিয়ে রসুল অক্কলর শ্রেষ্ঠত্ব। হযরতে ওমর ইবনুল খাত্তাব, আঁর নবীয়ে ফুছার লর, ওমর, তুঁই আঁরে হত ভালোবাসো? ইয়া রাসূলুল্লাহ, মাল বেক্কিন, সম্পদ বেক্কিন আরোপ গরি দিলাম, নবীর কদমত কোরবান গইল্লাম, জান্নান বাকি রাইলাম। আঁর নবীয়ে হদ্দে, ওমর রে, এহনো তুঁই এক নম্বর ইমানদার ন। সুবহানাল্লাহ। ওমরর শ্রেষ্ঠত্ব, সুবহানাল্লাহ ন হইবেন? ইয়া রাসূলুল্লাহ, হত হইয়ুম? আবার হঅ, ইয়া রাসূলুল্লাহ, জান মাল দিলাম, বিবি দিলাম, সম্পদ দিলাম, বেক্কিন দিলাম। হদ্দে এবার আঁর নবীয়ে চেহারা চাইল, না, না, ইয়া রাসূলুল্লাহ, জানত্তুনও অনর নবীরে আঁই ভালোবাসি। সুবহানাল্লাহ। জানত্তুনও আঁই অনর নবীরে ভালোবাসি। আঁর নবীয়ে এলান দের, এহন তুঁই পাকাপোক্ত মুমিন। আজিয়া তোঁয়াত্তুন সিদ্দিক আকবরর ফরে আঁই তোঁয়ারে দ্বিতীয় তবকার সম্মানী বানাই দিলাম। এক্কানা বড় গরি হঅ না, সুবহানাল্লাহ। এইভাবে আঁই হইতে দেইক্যুম 1,24,000 ইয়াতোবা 40,000 সাহাবিয়ে রসুল তবকা ধারা অনুপাতে আঁর নবীর সাহাবি অই সম্মানর অধিকারী। আঁর নবীয়ে ইতারাল্লাই জান্নাতি শুভ সংবাদ দিয়ে। ইতারাল্লাই রাদিয়াল্লাহু তাআলা, যারার উঅর আল্লাহ খুদ রাজি। রহমতুল্লাহ, আল্লাহর অলির নাম লই আল্লাহর রহমতুল্লাহ আঁরা দোয়া গরি। সাহাবিয়ে রসুল অক্কল সম্মানে ভূষিত অয় হদ্দুর, আল্লাহ যারারে জান্নাত দি ফেলাইয়ে হদ্দুর। আল্লাহ রাজি মানে জান্নাতি না? আল্লাহ আঁরারে গরক। আরেক্কানা বড় গরি হন।